హాయ్ హలో నమస్తే వెల్కమ్ టు రియల్ ఎస్టేట్ వాళ్ళ తిరుపతి. ఈరోజు వచ్చేసి ఎవరైనా సరే తిరుపతి నుంచి ప్రశాంతమైన వాతావరణంలో చల్లటి గాలిలో ఇల్లు తీసుకోవాలనుకుంటున్నారా? అలాంటి వాళ్ళకి మంచి ఈస్ట్ ఫేసింగ్ హౌసెస్ తీసుకొచ్చామండి. అరౌండ్ మనకు ఒక 3 హౌసెస్ మాత్రమే దీంట్లో ప్రెజెంట్ మనకి అవైలబుల్ ఉన్నాయి. మోస్ట్లీ అన్ని హౌసెస్ సేల్ అవుట్ అయిపోయాయి అనమాట. చాలా ప్రీమియం లుక్తో మనకి హౌసెస్ కన్స్ట్రక్షన్ చేశారు. అరౌండ్ మనకి 2 BHK వస్తుంది అండ్ మోడ్యులర్ కిచెన్తో పాటు మనకి ప్రీమియం లుక్ ఉంది. ఒకసారి మీరు చూస్తే కూడా పెయింటింగ్స్ కానీ ఇంటీరియర్ వర్క్స్ కానీ మీకు చూస్తే ఎలా ఉందనేది మీకే తెలుస్తుంది. G+1 కన్స్ట్రక్షన్ అప్రూవల్. మోర్ ఓవర్ ఏంటంటే అప్ టు 80% వరకు మనకి లోన్ ఫెసిలిటీ కూడా అవైలబుల్ ఉందండి. సో అండ్ మోర్ ఓవర్ ఇది కంప్లీట్లీ మినీ గేటెడ్ కమ్యూనిటీలో ఉన్నట్టే మీరు ఫీల్ అవ్వచ్చు. సో ఎవరైనా సరే చూడాలనుకుంటే ఈ కింద ఉన్న నంబర్ను సంప్రదించండి. మరిన్ని ఇలాంటి అప్డేట్స్ కోసం మన ఛానల్ను సబ్స్క్రైబ్ చేయండి.